นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นศรัทธาสาธุชน FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานี หรือว่าตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วได้เมตต๋า ส่งเสียงบุญนี้ เสียงธรรมนี้ ด้วยก๋านกดแชร์ แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ขอขอบพระคุณทุกท่านตี้ได้ติดต๋ามฮับฟังก็ดี ฮับชมฮับฟังก็ดี ได้หื้อก๋ำลังใจ๋มาโดยตลอด รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน หรือตี้อี่ป้ออี่แม่ ญาติธรรม ญาติโยม ฮ้องขานกั๋นว่า ตุ๊ลุงในวัง ก็คือตุ๊ลุงวัดวังสิงห์คำเน่อ เป๋นผู้ดำเนินรายก๋าน ดังตี้ได้กล่าวไป ต้องขอประทานอภัย สูมาอภัย กับญาติธรรม FC ทุกท่าน บางวันก็จะเป๋นเทปรายก๋าน บางวันก็เป๋นสดๆ เนื่องจากว่าบางครั้งก็ตางสถานีมีก๋านถ่ายทอดสดพ่อง บางเตื้อก็มีศาสนกิจพ่อง บางครั้งก็สภาพร่างกายบ่ไหว โดยเหตุผลเหล่านี้ก็จึงทำหื้อหายไปพ่อง วอบๆ แวมๆ ผุบๆ โผล่ๆ พ่องเน่อ ต้องขอประทานอภัย สูมาอภัยกับครูบาอาจ๋ารย์และญาติโยมศรัทธานาบุญตังหลายตวย ปะกั๋นวันนี้ก็อากาศยังขมุกขมัว ไปด้วยฝุ่นอยู่ ไปด้วยควันอยู่ ประกอบกับอุณหภูมิอากาศช่วงนี้ก็จะสุดปี๊ดล้นปรอทแตกเน่อ 40 กว่าองศา บางวันทะลุขึ้นไปถึง 44 องศา ลักษณะอากาศจาอี้ก็ทำหื้อหมู่เฮานี้จะเดือดร้อน เดือดร้อนอย่างตุ๊ลุง ฮ้อน ผ่อบางเตื้อก็จ่มออกเฟซออกไลน์ ฮ้อนใบ้ฮ้อนง่าว นี่เนาะ บางพ่องก็ใผอยู่ใก้ตะวัน จ้างเอาโก๋งยิงตะวัน อี้โล อันนี้มันเป๋นเรื่องของธรรมชาติเนาะ ธรรมชาติมันก็มีความเปลี่ยนแปลงแปรปรวนไป เฮาก็ต้องตวยมันหื้อตัน แล้วก็หาวิธีป้องกั๋น ฟังกำตี้เปิ้นเตือน อย่างเปิ้นว่าวันไหนจะมีฟ้ามีฝนกา วันใดอากาศจะฮ้อนจะใดกา เฮาก็เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋ป้องกั๋นไว้ ออกบ้านออกจองก็พกจ้อง พกร่ม ติดไม้ติดมือไปตวย หวีกาพัดกาไปตวยพ่องก็ดี บ่าเดี่ยวนี้เปิ้นมีอันนี้ลอ พัดลมเคลื่อนที่ พัดลมไร้สาย อันน้อยๆ นะ เอาห้อยคอไปตวยถ้าจะดี อันนี้ก็เป๋นก๋านตี้เปิ้นฮ้องว่าประทังไปเป๋นเตื้อเป๋นครั้งเป๋นคราว แต่จะใดก็ต๋าม หน้าฮ้อน มันฮ้อนปัจจุบันนี้กับฮ้อนสมัยก่อน อากาศมันจะแตกต่างกั๋น เมื่อก่อนนั้น ย้อนหลังไป 40-50 ปี๋เมื่อก่อน เยียะไฮ่ใส่นาไปโต้งไปนา ฮ้อนมาก็อยู่ต๋ามไอ้ตูบต๋ามปางห้างนา ต๋ามฮ่มไม้ ลมก็ยังเย็นสบาย แต่บ่าเดี่ยวนี้แดดมันฮ้อนเปรี้ยงล้ำไป อยู่ๆ ไปอยู่ก๋างแดดนี่ไหม้นะ ลาบ่าลาก็ ลมก็อุ่นจุยลุ่ย เปิดพัดลมก็ฮ้อนก็อุ่นจุยลุ่ย มันไปต๋ามสภาวะของมันนะ เพราะว่าสภาวะธรรมก็ว่าได้ เฮาก็จะไปฮ้อนตวยมัน พยายามทำจิตทำใจ๋ร่มๆ บ่าเดี่ยวนี้เปิ้นจะเปลี่ยนเวลาเนาะ เปลี่ยนเวลาหยัง บางท่านบางตี้เปิ้นเยียะก๋านเมื่อคืน เปิดไฟเยียะเอา เปิดไฟทำงานเมื่อวันพัก เพราะอากาศเมื่อคืนมันก็ค่อนข้างจะเย็นหน่อย แต่ก็อย่าประมาท เมื่อประมาทพลาดพลั้งมา มันก็จะเป๋นอันตราย ด้วยความหวังดีเนาะ ก็ขอฝากไว้กับทุกท่าน จ้วยเหลือตั๋วเก่าเฮานั้นละดีตี้สุด อัตตาหิ อัตตาโน นาโถ บางพ่องก็ไปจ่มผู้ว่าไปตี้ไหน นายอำเภอไปตี้ไหน บ่าถ้าไปจ่มหื้อใผเนาะ ผู้ว่าเปิ้นก็ฮ้อนอย่างเฮาเนี่ย เปิ้นก็พยายามเต๋มตี้ เปิ้นใจ้เป๋นเตวบุตรเตวดาลอ จะไปอะหยังก็จ่ม อะหยังก็ลงตี้เปิ้นหมด เฮาต้องหาวิธีป้องกั๋น เปิ้นว่ามันฮ้อน เฮาก็จะเยียะจาใดหื้อมันเย็น หาวิธีจ้วยกั๋นไป จะไปโต้ษคนนั้น ไปโต้ษคนนี้ โต้ษตั๋วเก่าเฮาพ่อง จ้วยเหลือตั๋วเก่าเฮาไป ก็จะทำหื้อฝ่าฟันปัญหาวิกฤตต่างๆ ไปได้เนาะ ฝากไว้กับป้อออกแม่ออกศรัทธานาบุญเฮาทุกท่านทุกคนตวย วันนี้ก็จะได้นำธรรมะบรรยายมาฝากฝังกับป้อออกแม่ออกศรัทธานาบุญเฮาก่อนเนาะ เวลาก็จ๋ำกัด อู้ไปเวลาก็ล่วงเลยไป 10 กว่านาทีแล้ว ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน เอาสิ่งดีๆ เข้าสู่ชีวิตกั๋นเหียก่อนเนาะ ต้านตังหลาย ในปัจจุบันอย่างตี้ตุ๊ลุงได้บอกไปเนาะ ในโลกเฮานี้มีสิ่งต่างๆ ตี้มันเกิดขึ้นตั้งอยู่แล้วก็ดับไป บ่มีหยังตี้จะคงทนถาวร มันจะมีก๋านเปลี่ยนแปลง มีก๋าน หมุนเวียนกั๋นไปต๋ามวัฏฏะสงสาร ต๋ามวัฏฏะของเปิ้น ก็ยกตั๋วอย่างคนเฮาเนี่ย ญาติโยมตังหลาย บ่ถ้าไปเอาอย่างอื่น ผ่อตั๋วเก่า ผ่อคนเฮาเนี่ย เกิดมาแล้วก็ย่อมตี้จะมีความเปลี่ยนแปลงไปต๋ามกาลเวลา เปลี่ยนแปลงไปต๋ามวัยสังขาร เปิ้นแบ่งออกเป๋นวัยของคนเฮาเนี่ย ตุ๊ลุงก็เกยเอามาบรรยาย ครูบาอาจ๋ารย์ นักปราชญ์ผู้ฮู้ก็เกยเอามาอู้มาจ๋า วันนี้ก็จะเอามาอู้ซ้ำหื้อ เปื้อเป๋นก๋านเตือนสติ คนเฮาเกิดมาเปลี่ยนแปลงไปต๋ามกาละเวลา ในตางธรรมะเปิ้นเปรียบเทียบคนเฮานั้นออก แบ่งวัยของคนเฮานั้นออกเป๋นสามวัยตวยกั๋น สามวัยมีอย่างพ่องก็คือ ปฐมวัย หรือปฐมวัย มัชฌิมวัย แล้วก็ปัจฉิมวัย เนี่ย บ่ต้องไปผ่อใผ ผ่อตั๋วเก่าเฮาเนี่ย ความเปลี่ยนแปลงเกิดขึ้นตลอด อันว่าปฐมวัยนั้นก็คือตั้งแต่วัยแรกเกิด วัยแรกเกิดมาเป๋นต้นไป ไปจ๋นเถิงวัยขึ้นสู่วัยเป๋นหนุ่มเป๋นสาว จากเป๋นหนุ่มเป๋นสาว ก็จะเปลี่ยนแปลงไปเข้าสู่วัยมัชฌิมวัย คือวัยก๋าง ก๋างคน อย่างตี้เกยเปรียบ ถ้าเปิ้นเปรียบเทียบ เปิ้นว่าอายุเก๋ณฑ์อายุขัยคนเฮาอยู่บนโลกนี้ได้ประมาณ 75 ปี๋ นี่เนาะ 75 ปี๋ ถ้า 30-40 ปี๋นี่ก็ก๋างแล้วนะ ถ้ามันเต๋มเน่อ มันบ่มีอุบัติเหตุขึ้นมานะ จากมัชฌิมวัยก็จะเข้าสู่ปัจฉิมวัย ญาติโยมตังหลาย ลองเปรียบเทียบดู ปฐมวัยนั้น ตั้งแต่วัยต่างๆ นั้น มันจะมีก๋านเปลี่ยนแปลงไปตลอด ตั้งแต่เป๋นละอ่อน เข้าสู่วัยหนุ่มสาว เข้าสู่วัย เข้าแก่ชรา แต่ละวัยนั้นร่างก๋ายก็เปลี่ยนไป จิตใจ๋ก็เปลี่ยนไป เฮามักจะได้ยินกำโบร่ำโบราณ ป้ออุ๊ยแม่หม่อน ตี้เปิ้นเปรียบเทียบเปรียบเปย ครูบาอาจ๋ารย์ได้เปรียบเปยไว้ 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่โหกเต๋มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้ก็ต๋าย บ่ไข้ก็ต๋าย นี่คือความเปลี่ยนแปลงของสังขาร ของโลก ของวิถีชีวิตต่างๆ บ่ว่าคน บ่ว่าสัตว์ บ่ว่าสิ่งมีจีวิต บ่มีจีวิต แต่ในตี้นี้เอาต๋นตั๋วของมนุษย์คนเฮาเนี่ยมาเปรียบเทียบหื้อฟัง ก็หมายความว่าคนเฮานั้นเมื่อเกิดมาแล้ว มีก๋านเปลี่ยนแปลงไป ปฐมวัย ในวัยปฐมวัยเนี่ย จะบ่ค่อยฮู้ฮ้อนฮู้หนาว อย่างละอ่อนลูกเล็กเด็กแดงเฮามันฮู้เตื้อ ฮู้ แต่มันก็เหมือนคนเฒ่า ฮ้อนกาหนาวกาบ่ฮู้นี่อยู่ เพราะเป๋นวัยตี้แข็งแรง เป๋นวัยตี้ก๋ำลังเจริญเติบโตขึ้นใหญ่ วัยนี้ก็จะมัวเมาเอาแต่เล่น มัวเมาเอาแต่เล่น มัวแต่กิ๋น ยังบ่ฮู้ตี้จะกึ๊ด ยังบ่ฮู้ตี้จะอ่าน บ่ฮู้ตี้จะวางแผนอนาคตปัจจุบันหยังเตื้อ โบราณเปิ้นตึงเปรียบไว้ว่า 10 ปี๋อาบน้ำไม่หนาว น้องพ่อละอ่อน 10 ปี๋อาบน้ำฮู้ฮ้อนฮู้หนาว น้ำฮ้อนน้ำเย็นเนี่ย ถัดจากนั้นไปความเปลี่ยนแปลงเกิดขึ้น จาก 10 ปี๋จะเข้าสู่ 20 ปี๋เนี่ย เปิ้นฮ้องว่า 20 ปี๋ แอ่วสาวบ่ก้าย คือในวัยนี้ คนในวัยนี้เป๋นวัยหนุ่มวัยสาว เฮาจะผ่ออย่างบ่าเดี่ยวนี้ ตี้ผ่านมา ปี๋ใหม่ผ่านมานี่ คนในวัยเนี้ย โอ้โตโตโต เต็มถนนหนตาง เป๋นวัยสนุกสนาน เป๋นวัยตี้ขึ้นสู่วัยเป๋นหนุ่มเป๋นสาว เป๋นวัยตี้มีไฟแรงสูง มีจิตใจ๋ตี้จะชอบม่วน ชอบแอ่ว ชอบกิ๋น ใค่ฮู้ ใค่หันสิ่งต่างๆ เปิ้นมีก๋านมีงานสนุกรื่นเริงตี้ไหน สังเกตผ่อคนในวัยเนี้ยจะไปกั๋นนักไปกั๋นหลาย ชอบสนุกเพลิดเพลิน แอ่ว บ่ฮู้จักเบื่อ บ่ฮู้จักก้าย เพราะฉะนั้นเปิ้นถึงกล่าวเปรียบเทียบเปรียบเปรยไว้ว่า 20 ปี๋ แอ่วสาวบ่ก้าย จากนั้นไปก็จะ 21 22 ไปเถิง 30 ปี๋เนี่ย เปิ้นฮ้องว่าวัยนี้ เป๋นวัยตี้บ่ฮู้จักหน่ายสงสารเตื้อ คนในวัยนี้ก็จะเป๋นวัยผู้หลักผู้ใหญ่ คนใหญ่เต๋มตี้ละ 30 ปี๋นี่ บางคนก็แต่งงาน มีครอบมีครัว เป๋นผัวเป๋นเมีย เอาผัวเอาเมียละ เป๋นวัยตี้เริ่มมีกำกึ๊ด กำคิด กำอ่าน มีก๋ำลังตี้แข็งแรง ก๋ำลังตี้จะตั้งเนื้อตั้งตั๋ว สร้างฐานะ สร้างครอบสร้างครัว วัยนี้หันเปิ้นมีก็ใค่มีละ หันเปิ้นได้ก็ใค่ได้ตวยเปิ้นละ เป๋นวัยตี้ก๋ำลังม่วนในสงสาร เปิ้นถึงเปรียบเปรยไว้ว่า 30 ปี๋ บ่หน่ายสงสาร จากนั้นไป 40 ปี๋ 40 ปี๋ เยียะก๋านเหมือนฟ้าผ่า อันนี้โบราณนะ เปิ้นเปรียบไว้นะ แต่ปัจจุบันนี้ 30-40 ปี๋ก็ยังขี้คร้านอยู่ บ่ใค่เยียะก๋านเยียะงานนะ หนักก็ไม่เอา เบาก็ไม่สู้ ยิ่งปัจจุบันนี้ซ้ำยิ่ง นั่งถูกับโทรศัพท์ นั่งคุยกับโทรศัพท์ หิวมาก็แกร็บ หิวมาก็สั่ง สั่งรถส่ง สั่งไลน์แมนส่งเนี่ย ถ้ามีสตางค์นักก็บ่ว่านะ แต่ถ้าบ่มีเนี่ยก็จะลำบาก 40 ปี๋ เยียะก๋านเหมือนฟ้าผ่า บุคคลในวันนี้เป๋นวัยก๋างคนแล้วนะ เป๋นวัยตี้ก๋ำลังฮิก๋ำลังหา มีก๋านมีงานอันใดก็เข้าใจ๋เยียะเน่อ อันนี้เตื๋อนกับญาติโยมศรัทธาตี้วัยนี้ 30-40 ปี๋เนี่ย แฮงเฮามี เข้าใจ๋เร่งรีบ บ่ใจ้ กำว่าจะเร่งรีบนี่บ่ได้หมายเถิงว่าใจ๊แฮงตึงไปเยียะ บ่ใจ้นะ เป๋นวัยตี้เฮาก่ำลังต้องฮิต้องหา ต้องสร้างฐานะรากฐานเก็บหอมรอมริบไว้ เปื้อตี้จะได้ใจ๊ในวัยตี้เฒ่าแก่ชราไป เข้าใจ๋สร้างฐานะต๋อนเนี้ย ใผจะมีบ้าน ใผจะมีรถ ใผจะมีหยังก็มีตั้งแต่วัยนี้ ได้สร้างครอบสร้างครัวหื้ออยู่ดีกิ๋นดี เป๋นวัยตี้มีกำกึ๊ด เป๋นวัยตี้มีก๋ำลังวังชา เป๋นวัยตี้เยียะก๋าน บ่ฮู้จักเหน็ด บ่ฮู้จักเหนื่อย โบราณเปิ้นตึงเปรียบไว้ว่า 40 ปี๋ เยียะก๋านเหมือนฟ้าผ่า ขอหื้อกำนี้ใจ๊ได้เน่อ บ่ใจ้ 40 ปี๋ แอ่วล่าไปเลย บ่ใจ้นะ ต้องหมั่นเก็บ หมั่นฮิ หมั่นหา ต่อไป วัยต่อไปก็คือ 50 ปี๋ สาวน้อยด่าบ่เจ็บใจ๋ กำอันนี้เปิ้นเปรียบเปรยไว้ 50 ปี๋ ถ้าเป๋นนาฬิกาก็เตี้ยงนะ เตี้ยงวัน ถ้าเปิ้นแบ่งเกรดเฉลี่ยอายุ 100 นี่นะ เกิ่งแล้วนะ 50 ปี๋ละ วัยนี้เป๋นวัยก๋างคนละ เริ่มจะเข้าสู่เปลี่ยน ถ้าเป๋นตะวันก็ตั้งหัวพอดี เริ่มตี้จะคล้อยลงละ เป๋นวัยตี้จะเตรียมพร้อม เตรียมตั๋ว เตรียมก๋ายเข้าสู่ปัจฉิมวัย แต่ว่าวัยนี้ก็ยังมีก๋ำลังวังชา ยังแข็งแรงอยู่ ทำก๋านทำงานอย่างตี้เป๋นประโยชน์ได้อยู่ สร้างรากสร้างฐานได้อยู่ ตลอดจ๋นประพฤติตน ประพฤติตั๋วหื้อเป๋นพลเมืองดี ของประเทศชาติของพระพุทธศาสนาได้ และก็ยังมีก๋ำลังศรัทธา มีไฟแฮง เปิ้นตึงมีกำเปรียบเทียบเปรียบเปรยไว้ว่า 50 ปี๋ สาวน้อยด่าบ่เจ็บใจ๋ ถัดจากนี้ไปเป๋นขาลงแล้วเนาะ ขาลงละ ก๋ำลังวังชาก็เริ่มลดถอยลง สมองก็เริ่มลดลง จิ๋นจ๋ำต่างๆ ก็เริ่มจะลดลงละ เพราะเป๋นขาลง 60 ปี๋ ไอเหมือนฟานโขก เริ่มละ โรคภัยไข้เจ็บเข้ามาเบียดเบียนพ่อง ก๋ำลังแฮงต้านก็จะบ่ค่อยไหวละ เนี่ย เปิ้นตึงเตื๋อนไว้ว่า 30-40 ปี๋ หื้อเก็บหอมรอมริบไว้เน่อ จะไปเมากิ๋นกิ๋น จะไปเมาแอ่วแอ่ว หลงละเริงในวัฏสงสาร แก่ต๋นแก่ตั๋วมา ใครไหนเล่าจะช่วยเรา เนาะ ถ้าเฮาบ่เก็บหอมรอมริบ บ่สร้างรากสร้างฐานก่อนนะ เนี่ย 60 ปี๋ ไอเหมือนฟานโขก ฟานไอจะใด ฮ้องโขกจะใดก็ลองผ่อเต๊อะ นะ เริ่มจะมีโรคภัยไข้เจ็บ พยาธิต่างๆ เริ่มจะถามเข้ามาละ 70 ปี๋ บ่าโฮกเต๋มตั๋ว บ่าโฮกก็คือเป๋นไฝฝ้าอย่างต่างๆ นานาเนี่ย เป๋นจุดด่างจุดดำจุดแดง เริ่มจะเตื้อขึ้นละ ตกกระตกหยังละ จากผิวพรรณวรรณะตี้หมดจดสดใส ขาวผ่องเป๋นยองใย มันก็จะเริ่ม 60 70 นี่ เริ่มเอามากำน้อย สภาพเนื้อหนังมังสังก็เหี่ยวย่นลงไป คนตึงสองในวัยนี้เปิ้นฮ้องว่าเป๋นปัจฉิมวัยละ แล้วก็เป๋นไปต๋ามกฎของธรรมชาติ บ่ว่าจะเป๋นคนกา บ่ว่าจะเป๋นสัตว์กา หรืออะหยังต่างๆ ก็ย่อมตี้จะมีแก่ มีเจ็บ และสุดท้ายก็คือต๋ายเป๋นธรรมดา ตี้เปิ้นฮ้องว่าสังขาร มีก๋านเปลี่ยนแปลงไป ป้อออกแม่ออกศรัทธาญาติโยมตังหลาย ลองนำไปกึ๊ด ลองนำไปพิจารณาผ่อเน่อ บางคนจะถามว่า บางคนเกิดมามีอายุนักกว่านี้ ยังบ่เกยเจ็บ ยังบ่เกยป่วยสักเตื้อ อันนี้ก็จริงญาติโยมตังหลาย เพราะมันเกี่ยวเนื่องตวยกั๋นหลายประก๋าน คือบางคนเปิ้นก็ฮู้จักดูแลฮักษาสุขภาพร่างก๋าย จะหันว่าตี้เปิ้นมีชมรมรักสุขภาพ ตี้เปิ้นบริหารร่างก๋ายอย่างชมรมผู้สูงอายุ ชมรมป้อบ้านแม่บ้าน ชมรมปั่นจักรยานหมู่นี้ อันเนี้ยเป๋นก๋านตี้ส่งเสริมสร้างสุขภาพเฮา สุขภาพร่างก๋ายเปิ้นหื้อไปบริหาร บางคนก็ โอ้ บ่ไปอะ อยู่บ้านก็ออกก๋ำลังเนาะ เที่ยวบ้านกวาดบ้าน เจ็ดบ้านถูบ้าน บกหั้นบกนี่ก็ออกก๋ำลัง ก็แม่น แต่ มีแต่นะ แต่มันบ่ถูกวิธี บางเตื้อก็ยกหนัก อึอะ อึอะ ผะเลิดเจิดจาด เจ็บแข้ง เจ็บขา แต่ถ้าอย่างเฮาไปบริหารร่างก๋ายนี่ เจ้าหน้าตี้หรือหมอเปิ้นจะมีเป๋นท่า เป๋นท่า เป๋นท่า อย่างเมื่อก่อนตี้วัดวังสิงห์คำนี่ ชมรมผู้สูงอายุ โดยมีเจ้าหน้าตี้ของกาชาดเปิ้นมาดูแลเป๋นประจ๋ำ จันทร์ พุธ ศุกร์นะ อาทิตย์ละ 3 วัน เปิ้นจะมาใจ๊ มาดูแลออกก๋ำลังก๋าย วันละ 1 ชั่วโมงหรือชั่วโมงป๋าย ก็เปื้อหื้อสุขภาพดี ยืดเส้นยืดสาย เมื่อมาใหม่ๆ นี่เต็มมา เหมือนเข้ามาเข้า หายไป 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 บ่าเดี่ยวนี้หายแซบหมดละ แล้วเฮามักจะได้ยิน อันเปิ้นหื้อไปกายภาพ กำว่ากายภาพก็คือเอาไปบริหารร่างก๋ายนั่นละ แปลกญาติโยมตังหลาย คนเฮานะ บ่ว่าใผอะ แม้แต่ตุ๊ลุงก็เหมือนกั๋นนะ ชอบหื้อเปิ้นบังคับ มันเป๋นใดตุ๊ลุง ทั้งๆ ตี้หุง ตื่นเจ๊ากั๋นหยังกา เปิ้นหื้อบริหารร่างก๋ายพ่อง ฮักสุขภาพเฮาพ่อง มันเยียะ มีเวลานะ บ่ว่างนะ ปู๊น พอมีหยังเกิดขึ้น ปะโต้ ค้นหาในกูเกิล ค้นหาในเว็บ เปิ้นขายเครื่องหยังพ่อง ตี้จะจ้วยพยุง ซื้อ แต่ ณ เวลานั้นมันบำไปละ จ้วยก็บ่ได้ละ ต้องบริหารของเฮาไป บริหารร่างกายไป จ้วยหยังของเฮาไป หื้อมันสม่ำเสมอ เนี่ย ตี้ถามว่าบางคนเปิ้นยังอายุยืนก็เพราะเปิ้นฮู้จักดูแลสุขภาพ อาหารก๋านกิ๋น อันไหนตี้มีประโยชน์ อันไหนตี้มันบ่มีประโยชน์ แล้วก็ตี้สำคัญก็คือใจ๊ธรรมะ สังเกตผ่อคนศีลคนธรรม คนมีธรรมะนี่อายุยืน ผิวพรรณวรรณะเปล่งปลั่งสดใส เพราะเปิ้นบ่เครียด เปิ้นบ่ตรากตรำ ดูแล ฮู้จักปลดปลงปล่อยวาง บ่ใจ้เลี้ยงนกเขา อันนี้ก็ของกรู อันนั้นก็ของกรู บ่สละบ่วาง ยึดติด สุดท้ายจีวิตก็อยู่บ่เมิน อันนี้ตี้เปิ้นอยู่เมินก็เพราะว่าเปิ้นฮู้จักดูแลเอาใจ๋ใส่ พักผ่อนเป๋นเวลา หลีกเลี่ยงสิ่งเสพติด กิ๋นอาหารหื้อมันเป๋นประโยชน์ จิตใจ๋นั้นก็ฮู้จักข่มจิตข่มใจ๋ของเปิ้น อย่างเฮามักจะได้ยิน โอ้ อุ๊ยอายุ 90 นี่ เข็มเป๋นจาใดอุ๊ยก็บ่หัน โฮงยาเป๋นจาใดอุ๊ยก็บ่ฮู้ นั่นแหละเพราะบุญบารมีปางก่อนตวย บุญในจาตินี้ส่งเสริมสะสมเข้าไปตวย แล้วก็ฮู้จักดูแล ตี้สำคัญแหมอันนึ่งก็คือสภาพแวดล้อม ลูกเต้าเหล่าหลาน ฮู้จักเอาใจ๋ใส่ เลี้ยงดู ตึงก๋ายตึงใจ๋ ปรนนิบัติปัดปู ดูแลใส่ปุ๋ย ปุ๋ยก๋ายปุ๋ยใจ๋ คือบ่มีลูกคนใดนำความเดือดร้อนมาหื้อ เปิ้นก็มีสุขภาพจิตตี้ดี ครอบครัวมีความกลมเกลียวฮักใคร่กั๋นดี อันเนี้ย บางคนตี้จะถามว่า บางคนเปิ้นอายุเป๋น 100 ปู้นตุ๊ลุง แม่น มีอยู่ แต่เป๋นส่วนน้อย ญาติโยมต้านตังหลาย ถ้าเฮาฮู้จักดูแลสุขภาพเฮา มีศีลมีธรรมอยู่ตวย จิตใจ๋เฮาก็จะเบิกบานแจ่มใส บทต่อไปก็คือ 80 ปี๋ ใค่หัวเหมือนไห้ ป้อออกแม่ออกตังหลาย ลองสังเกตผ่อป้ออุ๊ยแม่หม่อนเฮา คนตี้อยู่ในวัยนี้ เปิ้นฮ้องว่าเป๋นวัยชรา มีสรีระสังขารแตกต่างจากคนหนุ่มคนสาว จากวัยหนุ่มวัยสาว ผมบนหัวตี้เกยดกดำ ก็จะกลับก๋ายเป๋นหงอกเป๋นขาว หูตี้เกยได้ยิน ตี้ยินชัด ก็จะบ่ได้ยินชัด บางเตื้อถามอย่างตอบอย่าง อย่างตี้เฮาฮู้กั๋นในปัจจุบันนี้ บางเตื้อก็ต้องถามซ้ำๆ ซากๆ ต๋าตี้เกยแจ้งใส ก็เริ่มตี้จะต้องฟู่ฟี่ฟู่ฟาย มั่วมัวฟางไป อายุเข้าสู่วัยสังขาร วัยชรา ต๋าก็มัวเมา ผิวพรรณเนื้อหนังก็เหี่ยวแห้ง หย่อนยานบ่ปูนดีผ่อ เขี้ยวฟันอัตต๋าก็หลุดก็หล่อนลงไปต๋ามวัยสังขาร ปากก็บุ่มเว้า เพราะฉะนั้นคนเฒ่าคนแก่ ลองสังเกตอุ๊ยหม่อน ป้อหม่อนแม่หม่อนเฮาอะ เวลาเปิ้นใค่หัวนี่ น้ำต๋าจะยัวจะปัง น้ำต๋าจะย้อย เนี่ยเปิ้นเรียกว่าใค่หัวเหมือนไห้ 90 ปี๋ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย แล้วก็เฮามักจะได้ยินป้ออุ๊ยแม่อุ๊ยเฮาวัยเนี่ยจ่ม โอ้ บ่ใค่อยู่ละก้าย มันก็เป๋นธรรมดาเนาะ เกิดเมินน่ะ มันเบื่อกิ๋นกิ๋น นอนนอน นอนนอน กิ๋นกิ๋น ก้ายก็เป๋นธรรมดา แล้วก็บ่ต้องใค่ต๋าย เถิงเวลามันตึงต๋าย เฮาแบบตุ๊ลุงไปเยี่ยมคนเฒ่า โอ้ บ่ม่วน ตุ๊ลุงใค่ต๋ายนะ เออ บ่ถ้าจ่มมัน เถิงเวลามันตึงไปคนเดียวมัน 90 ปี๋ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย จะรอด 100 ปี๋เป๋นส่วนน้อยเน่อ เพราะฉะนั้นญาติโยมต้านตังหลาย ในเมื่อเฮาหนีความเฒ่าแก่ชรา หนีโรคาโรคภัยกั๋นไปบ่ป๊น ก็ย่อมมีความต๋ายเป๋นธรรมดา ส่วนจะต๋ายจาใดนั้น อันนี้ก็ ภาษาธรรมะเปิ้นบอกว่า แล้วแต่กรรมหรือกรรมของใผของมัน บางเตื้อก็ต๋ายเฒ่า บางเตื้อก็ต๋ายหนุ่ม บางพ่องก็ต๋ายโดยอุบัติเหตุ บางพ่องก็ต๋ายโน่นต๋ายนี้ เป๋นไปต๋ามวัยต๋ามสังขารเน่อ ก็ฉะนั้นป้อออกแม่ออกศรัทธาญาติโยมเฮาต้านตังหลาย วันนี้ตุ๊ลุงได้นำธรรมะข้อคิดเล็กๆ น้อยๆ มาฝาก เมื่อต้านตังหลายฟังแล้ว ก็ควรตี้จะคิดพิจารณา แล้วรีบเร่งสร้างกุศลคุณงามความดี สร้างแต่ความดี มีก๋านฮักษาศีล มีก๋านหื้อตาน มีก๋านฟังธรรม มีก๋านเจริญเมตตาภาวนา บำเพ็ญต๋น บำเพ็ญตั๋ว หื้อเป๋นประโยชน์ต่อประเทศชาติ ต่อส่วนรวม ต่อพระพุทธศาสนาและสังคม เผื่อว่าเฮาสิ้นชีวิตล้มหายต๋ายจากโลกนี้ไปแล้ว ก็จะได้เป๋นบุญกุศล คือคุณงามความดี อันเป๋นทรัพย์อันประเสริฐ บุญเป๋นบุญเป๋นกุศล จะได้ติดต๋ามต๋นตั๋วเฮาไปสู่ในปรโลกไปหน้า เพื่อได้อยู่ดี อันมีอย่างตี้เฮาปรารถนากั๋น คือจั๊นฟ้า สวงสวรรค์ พระนิพพาน เป๋นต้น เพราะฉะนั้น ก๋านสร้างความดี สร้างบุญกุศล จะไปมัว จะไปเมา ผลัดวันประกั๋นพรุ่ง ตี้ตุ๊ลุงเกยบอก คนเฮาสมัยนี้ ปัจจุบันนี้ มักจะอ้างกั๋นก็คือ บ่ว่าง บ่มีเวลา ตุ๊ลุงย้ำอยู่เสมอว่า เวลาของคนเฮานั้นมีเต้าเดียวกั๋นหมด 24 ชั่วโมง บ่มีใผได้นัก บ่มีใผได้น้อย เพราะเฮาอยู่ใต้โลกเดียวกั๋น ตะวันแก่นเดียวกั๋น เดือนแก่นเดียวกั๋น นาฬิกาก็เหมือนเดียวกั๋น ตะวันก็ขึ้นตะวันออกเหมือนเดียวกั๋น ตกตะวันตกเหมือนเดียวกั๋น บ่มีใผตี้ตะวันขึ้นตะวันตก ไปตกตะวันออก บ่มี ถ้าเฮาเมาผลัดวันประกั๋นพรุ่ง หรือบางคนก็ โอ้ เรื่องสร้างบุญกุศลคุณงามความดีเป๋นเรื่องของคนแก่คนเฒ่า บ่ใจ้เรื่องของเฮา อันนี้ก็เป๋นก๋านกึ๊ดผิด มัจจุราชบ่ใจ้เลือกเอาคนเฒ่าหรอก เอาหมด บางพ่องก็เกิดมายังบ่ตันเตื้อต๋าย บางพ่องเกิดออกมาได้ 10 ปี๋ 20 ปี๋ต๋าย 40-50 ต๋าย เฮาเลือกบ่ได้ ถ้าเมาก็ไปผลัดวันประกั๋นพรุ่ง รอแก่รอเฒ่า เปื้อมันบ่ตันเฒ่าหรอก มีอันตี้จะต้องจากไปโล จะเอาหยังไปตวย ผัวก็บ่ไปตวย เมียก็บ่ไปตวย มีรถเบนซ์ก็บ่มีใผขับไปตวย สุดท้ายก็ต้องเปลี่ยนเจ้าของเป๋นของอื่น เฮาได้หยังอะ นอกจากกุศลผลบุญตี้เฮาได้สร้างไว้ นั้นก็ขอฝากไว้กับป้อออกแม่ออกศรัทธานาบุญเน่อ หมั่นสร้างกุศลผลบุญ สร้างคุณงามความดีไป จะไปมัวผลัดวันประกั๋นพรุ่ง เพราะฮู้วันเกิด แต่บ่ฮู้วันต๋าย เกิดวันใด วันไหน เดือนไหน เวลาเต้าใด ตี้ไหน เปิ้นบันทึกไว้ แต่วันต๋ายบ่ฮู้ จะต๋ายตี้บนฟูกบนหมอนกา ต๋ามถนนหนตางกา ต๋ามแม่น้ำลำคลองกา ต๋ายเป๋นจาใดพ่องเฮาก็บ่สามารถตี้จะฮู้ได้ ฉะนั้นทำความดีไว้ก่อนนะเป๋นก๋านดี เผื่อว่าจีวิตเฮาได้ต๋ายด่วนฉับพลัน ก็ยังดีกว่าตี้เฮาได้ทำบุญกุศล และทำความดีเผื่อไว้ก้อยหน้า ดังนั้นก็ฝากไว้เน่อ เป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋ ป้อออกแม่ออกศรัทธานาบุญทุกท่าน ฟังแล้วลองนำไปคิด นำไปพิจารณา แล้วก็นำไปประพฤติปฏิบัติ เฮาก็จะได้ประโยชนะจากสิ่งเหล่านี้ได้ หมั่นกิ๋นหมั่นตานไปเต๊อะ สร้างบุญกุศล บุญคือความสุขใจ๋ สร้างอันใดแล้วมันอิ่มอก อิ่มใจ๋ นั่นแหละคือบุญ แต่ถ้าสร้างอันใดไปแล้วตุ๊กอกตุ๊กใจ๋ นั่นแหละคือบาปเกิดขึ้น เลือกเอาเน่อ จะเอาบุญก็จะเอาบาป ประพฤติวัตรปฏิบัติธรรมไป นอนเมื่อคืนก็หื้อห่มผ้า เนี่ย อย่างตี้ตุ๊ลุงเกยบอก นอนหื้อห่มผ้า ขี้หื้อล้างก้น นอนห่มผ้าก็หมายถึงก่อนหลับก่อนนอน ตรวจตราอย่างเรียบร้อย ไหว้พระสวดมนต์ นั่งสมาธิ ดูจิตดูใจ๋ กำหนดลมหายใจ๋ของตน ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นชี้แนะชี้นำมา ขี้หื้อล้างก้นก็คือเป๋นหนี้เป๋นสินใผ ก็หื้อรีบชำระหื้อเปิ้น ไปยืมของเปิ้นก็ต้องใซ้เปิ้น อย่างตี้เขาจั้งลงในเฟซอะ ยามเมื่อยืมนี่ปะโธ่ หน้าน้อยต๋าน้อย ยืมของเปิ้นไปแล้วบ่ฮู้จะคืน เปิ้นไปทวงก็เป๋นโต้ษเป๋นต๋า หาว่าเปิ้นบ่ไว้หน้า ก็ยังบ่นึกเถิงอะ กว่าเปิ้นจะได้มา เปิ้นก็บ่ใจ้ว่าไปได้ง่ายๆ หรอก แล้วเปิ้นก็อุตส่าห์มีจิตมีใจ๋จ้วยสงเคราะห์อนุเคราะห์หื้อยืม บางพ่อง อันขอยืมสตางค์สัก 200 เต๊อะ ก็เดี๋ยวไอ้ล่ามาจะเอาหื้อ ก็ยังบ่รอไอ้ล่าปิ้งมา ไปยืมของเปิ้นหยัง กำเดียวนี่เป๋นปี๋ปู้นก็มีนะ นั้นก็ฝากไว้กับทุกท่านตวยเน่อ สร้างบุญกุศลไปทีละเล็กละน้อย เตื่อมตุ้มกั๋นไป บุญกุศลนั้นไซร้จะนำปาเฮาประสบแต่ความสุขความเจริญได้ วันนี้ก็ขอฝากฝังไว้กับทุกท่าน นำไปคิดพิจารณา แล้วก็นำไปใจ๊ในก๋านปฏิบัติ ในวันหยุดวันนี้เน่อ วันนี้เป๋นวันหยุดสุดสัปดาห์ เดี๋ยววันพูกก็จะได้เริ่มเยียะก๋านเยียะงานกั๋นต๋ามปกติละ เวลาก็ล่วงเลยไปเนาะ ฝากข้อคิดธรรมะเล็กๆ น้อยๆ กับทุกท่านเน่อ ก่อนตี้จะได้อู้ได้จ๋ากับปี้น้องศรัทธานาบุญตังบ้านตังจอง ก็ขออนุญาตตั๊กตายตังบ้าน ตังหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ แล้วก็เดี๋ยวก็จะไปตั๊กตายตังบ้าน พร้อมแจ้งข่าวสารงานบุญกุศลต่างๆ ตวย เจริญปอนคุณโยมสรินทิพย์ บุญเลิศเน่อ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมทองคำ ทิบงคำ สาธุเจ้า เจริญปอนคุณโยมสมศรี พรหมเมือง กราบไหว้สาเจ้า เจริญปอนคุณโยมสุพรรณี สาธุเจ้า เจริญปอนปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดศรี วันก่อนปี้หนานมาสุมาคารวะขอปอน ก็อนุโมทนาขอบคุณตวย บ่ละบ่ลืมกั๋น วันนี้บ่ฮู้ไปตางใดพ่องเนาะ กิจก๋านงานของเปิ้นก็นักเนาะ ปี้หนานอินสม พิทยาจารย์ ปู่จ๋ารย์เสียงทอง จ้วยเหลืองานคณะสงฆ์ไปกู้วัดกู้วา เป๋นพิธีกรพ่อง เป๋นอาจ๋ารย์พ่องนี่นะ วันนี้ได้เข้ามาก็ขออนุโมทนาตวยเน่อ เจริญปอนคุณโยม ปี้อ้ายจ้างซอ ยุทธนา หางดง นี่ก็จ้างซอ เสียงม่วนเพราะ เสียงนกกระเวก กราบไหว้สาครับ สาธุเน่อ เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว กราบสาธุเจ้า สาธุเน่อ เจริญปอนคุณโยมปี้ชิดชบา หรือว่าโยมปี้สมพร รัตนัง กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่สุปราณี รูมา กราบไหว้สาเจ้า สาธุ เจริญปอนโยมจันทร์สาย แปงหลวง สาธุเจ้า กราบน้อมนมัสการปู๋จากูลเน่อ หลวงป้อท่านพระครูเกษม ใจปะนมัสการจากตุ๊ลุงเกษม กราบน้อมไหว้สาพระเดชพระคุณหลวงป้อนะครับเน่อ หลวงป้อเปิ้นก็เป๋นนักเทศน์นะ นักบรรยาย แล้วก็ โอ้ เปิ้นมีชั่วโมงบินสูงกว่าตุ๊ลุงก่อน บางเตื้อก็ผ่อเปิ้น เปิ้นบรรยายธรรม เตื้อก็ไปหั้นไปนี่ ทัศนศึกษาหลายตี้ กราบขอบพระคุณเมตต๋าหลวงป้อเน่อ เข้ามาเยี่ยมมาชมตุ๊ลูกพระหลาน เจริญปอนยายเพลิน เปื้อนเกษตร โยมแม่ศรีสังวาลย์ พุทธจันทร์ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนโยมประภักษ์เน่อ เจริญปอนโยมอรพิน ใจธิกร กราบสาธุเจ้า เจริญปอน เจริญปอนโยมขวัญ อินตยศ น้อมกราบไหว้สาครับผมตุ๊ลุง สาธุเน่อ เจริญปอนโยมแม่เลี้ยง คำน้อยแม่แจ่ม นี่บ่ต้องบรรยายนะใผ คำน้อยแม่แจ่มก็คือจ้างซอ กราบสาธุเจ้า เจริญปอนเน่อ เดี๋ยวว่างๆ จะหื้อมาซอตวยอายุธ ซอฟรีเน่อ มีสตางค์จ้างนะ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำรัตนมหาอุบาสกอุบาสิกา บุญกุศลปกห่มเน่อ ป้อเลี้ยงหายไวๆ จะได้มาจ้วยกั๋นสร้างโฮงหลวงตุ๊ลุงเน่อ ต๋อนนี้ก็เกือบ 100% ละ มีก้าคนถาม ช่วงนี้บ่ได้ยินเสียง บ่ได้ยินเสียงป้อเล้งแม่เล้งไปไหน ก็อยู่บ้านเปิ้น ก่ำลังรักษาสุขภาพร่างกายจิตใจ๋ จะได้หายไวๆ เจริญปอนโยมเพชร เจริญปอนคุณโยมอำพร กันทะมี ก่ำลังเข้ามาติดต๋ามฮับชมวันนี้เน่อ ขอบพระคุณบุญฮักษาทุกท่านทุกรูปตวย ครูบาอาจ๋ารย์ต้านเจ้าก็มาเป๋นก๋ำลังใจ๋ตุ๊ลุงตวย อันนี้เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ในวันนี้ มีข่าวแจ้งกับทุกท่านเน่อ ก็วันนี้ตี้วัดสันทราย สันทรายมูล แม่นกะเนาะ วัดสันทรายมูล ของต้านพระครูพิพัฒน์ ศิระสังวร รองเจ้าคณะอำเภอสันทราย เจ้าอาวาสวัดสันทรายมูล อำเภอสันทราย หลวงป้อมีอายุครบ 60 ปี เปิ้นอ่อนกว่าตุ๊ลุงไป 1 ปี๋ ตุ๊ลุง 61 ละ หลวงป้อก่ำลัง 60 ปี๋นี้ มีงานทำบุญตั้งแต่ตะวาแล้วเน่อ ตะวามาจ๋นเถิงบัดนี้ ก็แจ้งหื้อญาติโยมตังหลายได้โมทนาสาธุ แสดงมุทิตาสักการะ ต๋ามก๋ำหนดก๋านเปิ้น วันตี้ 27 ตะวา มีพิธีบวชหรือว่าบรรพชาอุปสมบท แล้วก็ 5 โมงมีพิธีทักษิณานุปทาน วันนี้วันตี้ 28 วันอาทิตย์ตี้ 28 ตั้งแต่ 9 โมงเกิ่ง พระสงฆ์เจริญพระพุทธมนต์สืบชะตา จากนั้นก็ 11 โมงถวายภัตตาหารเพล แถมช่วงนึ่งก็คือ 16 นาฬิกา หรือว่า 4 โมง พระสงฆ์สาธยายธรรมจักรกัปปวัตตนสูตร ตุ๊ลุงจะไปปู๊นน่ะ 4 โมงเน่อ ใผอยู่ตางปู๊น จะปบจะปะ ปะก็เอิ้นจ๋าอู้จ๋ากั๋นตวยเน่อ ไปหื้อตุ๊ลุงบางพ่องว่า เอา ตุ๊ลุงได้หวังเอ็น เตียวก๋ายก็ปบตักนี่นะ ก็โดยสมณวิสัย สมณสารูปเนาะ บ่ใจ้เตียวไปเอามือเกิ้งหน้าผากผ่อ ใผมาพ่อง มาพ่องก็บ่ได้ เปิ้นจะว่าหื้อเนาะ เข้าใจ๋ต๋ามนี้ แต่ถ้าจะหื้อดีก็เข้ามาหาคนเดียว ตุ๊ลุงไปกวาดสายต๋าเหลียววกเหลียววัก ก็เปิ้นว่า โอ้ มีสมณสารูป ถ้านี่เปิ้นตึงมาหาแล้ว โอ้ ตุ๊ลุงไหว้สาเจ้า ตุ๊ลุง อันเนี้ยจะได้ตั๊กได้ตายกั๋นเน่อ ได้อู้ได้จ๋ากั๋น วันนี้ 4 โมง ใผตี้อยู่ตางสันทรายก็ปะกั๋นตี้วัดสันทรายมูล อำเภอสันทรายเน่อ ก็ขอบคุณแจ้งข่าวทุกท่านตวย แล้วก็ข่าวก๋านบำเพ็ญกุศลศพของต้านพระครูวิรุฬธรรมวัฒน์ เจ้าอาวาส อดีตเจ้าอาวาสวัดควนข้าม้า ได้มรณภาพลง ปอตั้งบำเพ็ญศพกุศลบำเพ็ญตี้วัดเน่อ ใผจะไปร่วมก็ไป ตุ๊ลุงบ่ได้ดู เปิ้นก๋ำหนดก๋านเตื้อ ดูแล้วลืมไปละ เดี๋ยวถ้านี่จะมาแจ้งหื้อกำ ก็จะปิดศพวันไหน แถมอันนึ่งก็คือขอบคุณอนุโมทนากับญาติโยมศรัทธาเน่อ ตี้ตุ๊ลุงได้เจิญจวนร่วมกั๋นในก๋านถวายตานต้นเงิน ตี้จะสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ต๋อนนี้ได้รื้อได้ถอดได้เตไปละ แล้วก็จะเริ่มดำเนินก๋านก่อสร้าง ต๋อนนี้ปรับพื้นที่ รอฤกษ์ผานาที ฤกษ์งามยามดี ก็จะได้ประกอบพิธีวางศิลาฤกษ์ ดำเนินก๋านก่อสร้างเป๋นลำดับไป แล้วก็ปี๋นี้นับว่าเป๋นมหาบุญกุศล ในโอกาสตี้มหาวิทยาลัยฟาร์อีสเทิร์นครบรอบ 25 ปี๋ก๋านก่อตั้ง แล้วก็ในโอกาสตี้อาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ผู้รับใบอนุญาต และลูกๆ หลานๆ ตระกูลสุวรรณชิน อันมีท่านด็อกเตอร์กิตติพัฒน์ สุวรรณชิน อธิการบดี ท่านด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน รองอธิการบดีมหาวิทยาลัยฟาร์อีสเทิร์น และคณาจารย์ ก็จะได้จัดงานมหากุศลบุญกุศล คือก๋านทำบุญตอดถวายจุลกฐิน ตอดถวายจุลกฐิน ณ ตี้วัดวังสิงห์คำ กำหนดวันตี้ 17 18 เดือนตุลาคมเนาะ ออกพรรษาแล้ว วันตี้ 17 18 ตุลาคม ก๋านนี้ก็เจริญปอนเจิญ พร้อมกั๋นนั้นก็จะมีร่วมกั๋นตึงโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ก็จะได้ร่วมกั๋นในก๋านทำบุญตอดจุลกฐิน ร่วมกับศรัทธาสาธุชนทั่วสารทิศ ร่วมแรงร่วมใจ๋กั๋นในก๋านตอดจุลกฐินตี้วัดวังสิงห์คำ กำหนดก๋านวันตี้ 17 18 เดือนตุลาคม แจ้งทุกท่านได้เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋เนาะ ร่วมบุญกุศลตวยกั๋น ในส่วนของต้นเงินต้นปัจจัยตี้ญาติโยมร่วมสมทบกั๋นมา ต้นละ 999 บาท ก็ขออนุโมทนาขอบคุณเนาะ คุณโยมวิมล โยมปี้หม่อมวัฒนาอำพันธ์ โยมนัทประคันอำพันธ์ ร่วมทำบุญหนึ่งต้น คุณโยมไอรีน ดวงสวัสดิ์ หนึ่งต้น คุณโยมแม่เพ็ญศรี อินทจักร หลวงขอดป๊าว หนึ่งต้น โยมปี้หนานอินโสม เตปิน หรือว่าปี้หนานอินโสม เจ็ดศรี ร่วมทำบุญหนึ่งต้น ป้อสมาน แม่จัน ยาวิชัย อาจ๋ารย์ดลชัย ยาวิชัย เจ้าแลง แม่แตง หนึ่งต้น โยมแม่จันดี วิสุทธินันท์ พร้อมลูกหลานเจดีย์แม่ครัว หนึ่งต้น โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง หนึ่งต้น โยมแม่หมอพึงพิศ สมนาวัน หนึ่งต้น โยมแม่ถนอมศรี ดวงอินทร์ หนึ่งต้น โยมแม่สุพัฒน์ เอี่ยมเจริญ ร่วมทำบุญ 500 บาท ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย หนึ่งต้น แม่จินดา บ่อสร้าง หนึ่งต้น โยมสุพรรณี กันทิยะ โยมทันชนก เมืองมา ร้านจิระดีไซน์ผ้าม่าน ป่าป๊าวนอก หนึ่งต้น โยมสมพร รัตนัง หรือว่าโยมปี้ชิดชบา ป่าเหมือด หนึ่งต้น โยมเต็ง จออ่าว โยมเม จันตา หนึ่งต้น โยมแม่แสงล่า ใจมั่น ตำหนักเสด็จปู่พระองค์ดำป่างิ้ว หนึ่งต้น โยมแม่สายทอง ยอดผ่านเมือง หนึ่งต้น โยมแม่สุพัฒน์ สุบิน หนึ่งต้น โยมธนัญชัย แก้วนิล หนึ่งต้น โยมปิ่นหทัย เพ็งดิษฐ์ หนึ่งต้น โยมนางสาวเบญจรัตน์ มหามิตร หนึ่งต้น ขอสุมาเน่อ เริ่มอากาศนี่ไอๆ ละ โยมสุรศักดิ์ สายสามงามเมือง หนึ่งต้น แม่อำไพ กองราช แม่คือ ดอยสะเก็ด หนึ่งต้น แม่บัวคำ จันทร์แก้ว หนึ่งต้น แม่สมศรี พรหมเมือง แม่ยาว เจียงฮาย หนึ่งต้น ป้อทวิน แม่เพ็ญศรี ถาอ้าย หนึ่งต้น แม่ทอง ทรงสิทธิ์ บ้านแจ๋ม ร่วมทำบุญ 200 บาท แม่นิพา มิพา งามเงิน โยมตุลยา งามเงิน หนึ่งต้น แม่บุญด่วน ทูลคำ พร้อมครอบครัวลูกหลาน หนึ่งต้น แม่ครูเหรียญทอง จันที หนึ่งต้น โยมอนันต์ โยมสุรางค์ มาสา ป่าไผ่แจ้จ๊าง หนึ่งต้น ป้อขาว แม่คำสุข ชุ่มพระวงศ์ อุโมงค์ ละปูน ร่วมทำบุญ 300 บาท โยมณัฐพจน์ จักรนรินทร์ พร้อมครอบครัว สารภี หนึ่งต้น แม่อุ๊ยแก้วดี แม่อุ๊ยหม่อน แก้วดี เกษม ดอยสะเก็ด ร่วมทำบุญ 500 บาท แม่บัวจันทร์ ขวัญศรีวงศ์ ร่วมทำบุญหนึ่งต้น โยมกิติพจน์ ลีหวัฒน์ พร้อมครอบครัว หนึ่งต้น แล้วก็นอกจากนั้นก็มีโยมแม่เรือนมูล ปิยะจันทร์ หนึ่งต้น โยมแม่เพ็ญศรี สิงหเนตร พร้อมครอบครัว สองต้น โยมแม่ปวรี อินสุวรรณ ร้านศรีนวลป่าสวยงาม ลานจอดรถบิ๊กซีลำปาง หนึ่งต้น อันนี้เป๋นรายนามญาติโยมตี้ร่วมกั๋นในก๋านเป๋นเจ้าภาพ ถวายตานต้นเงินสมทบสร้างกุฏิสงฆ์โฮงหลวงเนาะ ก็ขอขอบคุณอนุโมทนาบุญตวย ใผตี้จะร่วมบุญกุศลกับตางวัดก็สามารถติดต่อแจ้งความจำนงได้ทุกเวลา ตี้เบอร์โทรศัพท์ 081 783 6540 081 783 6540 สามารถแจ้งความจำนงได้ทุกเวลา เหลือเวลาแถมหน้อย จะได้ตั๊กตายญาติโยมตางบ้านตางจองเนาะ ใผฟังอยู่ตางบ้านตางจองเนาะ ใค่อู้ ใค่เอ่ย ใค่จ๋า โทรศัพท์เข้ามาร่วมได้เนาะ ตั้งแต่เวลานี้ 081 783 6540 ตางเฟซบุ๊กต๋อนนี้ก็ต้อนรับโยมสุนทร วงศ์ปัน ปี้หนานเนาะ โยมสมทรง สิทธิตา เจริญปอน มาแล้วครับ เมืองแกนครับ เออ มาแล้ว เมืองแกนพัฒนา สาธุเนาะ อ้าว สายต่อไป 081 783 6540 เจริญปอน สายตี้สอง เจริญปอน โอ้ บ่ได้กำว่า เอา ขออนุญาตตัดเนาะ สามปอนนะ เสียงตุ๊ลุงออกปู้นแยกๆ เจริญปอน มาแล้ว เอา แฟนพันธุ์บ่าแต๊ ฟันเขี้ยวหล่อน สาธุ เจริญปอน อ้าว สายต่อไป 081 783 6540 มีไหมเอ่ย เข้ามาต๋อนนี้ จากโยมป้อเมืองแกนพัฒนา แล้วก็แฟนพันธุ์แท้ และของใผบ่ฮู้ ว่าได้กำว่า ฮัลโหล ฮัลโหล ก็ดับปิ้ง ต๋อนนี้สายโล่ง อ้าว กดเข้ามา 081 783 6540 โยมสมทรง สิทธิตา ไหว้สาเจ้า สาธุ เจริญปอน เจ้า จันทร์คำ แสงบุญ ฟังอยู่เน่อเจ้า สาธุเจ้า มันตึงมีเอี้ยะเนาะ คืนนี้นะ เอฟซี มีเตี้ยะ หมู่เก่าเก่า หมู่เก่ากึ๊ก แฟนพันธุ์แท้แต๊โล ฟันเขี้ยวเว้า นอกนั้นดักปิ้ง เอา ใผจะอู้ตวยแหมเข้ามาเน่อ 1 นาทีทอง 1 นาทีสุดท้าย ถ้ามีก็จะเลิกละ แล้วก็ต๊ายรายก๋านบ่ต้องโทรเน่อ ก็เดี๋ยวบ่มีเวลาได้ฮับนะ เพราะตุ๊ลุงจะต้องจบนี่ ต้องมาบันทึกรายก๋านหยังต่างๆ นานาอยู่ ก็เดี๋ยวมันถ้ามาอู้หลังไมค์แล้วบ่ได้ยินหยังละ เจริญปอน ยายพะเลิศ สาธุเจ้า เจริญปอน อนุโมทนา สาธุ เอา เจริญปอน ป้อหลวงแดงว่าจะได้จัดรายก๋านวิทยุอยู่เน่อ ใผเนี่ย จองอะหยัง ของใผ ของศรัทธาบ้านก๋ายเจ้า อ๋อ ของนางถาวศรีจันทร์กา เจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า เอากี่ต้น 10 เจ้า เอา 10 ต้นกา ก็ว่าเดี๋ยวรองวดหน้าจะเอา 10 ต้น เออ สาธุเน่อ บุญฮักษา อนุโมทนา ขอบคุณโยมป้อหลวงประเสริฐ ใหม่ปัน โยมแม่หลวงศรีจันทร์ ปัญญาแดง ร่วมจับจองถวายตานต้นเงินหนึ่งต้น อนุโมทนาขอบคุณเน่อ บุญฮักษาอยู่ดีมีสุข คล้วคลาดปลอดภัย เอาละเนาะ เวลาหมด หมดเวลา ก็ขอ วันนี้ศาสนกิจตุ๊ลุงเน่อ ใผจะมาปบมาปะวันนี้อาจจะ ถ้าแล้วแต่ดวง ช่วงเจ๊า ช่วงมะงาย บ่ใจ้เจ๊า มะงาย 9 โมงเถิงประมาณบ่าย อยู่งาน วันนี้มีงานศพตี้วัด ศพเปิ้นเอาไว้วัด ประชุมเพลิงศพเสร็จ 3 โมงต้องเดินตางไปสวดธรรมจักรกัปปวัตตนสูตร งานทำบุญอายุวัฒนมงคล ต้านหลวงป้อต้านพระครูพิพัฒน์ศีลสังวร รองเจ้าคณะอำเภอสันทราย ตี้วัดสันทรายมูล แม่หลวงศรีจันทร์ไปฟ้อนตะเปิ้นก้าวันนี้ ก็วันนี้คงจะมาปะ ก็ในช่วงตี้อยู่นี่ อยู่ตี้งานศพนี่อาจจะปะอยู่ บ่ปบบ่ปะจะได้มีหยังก็ฝากฝังไว้เน่อ มีเจ้าหน้าตี้ตี้วัดก็ฝากไว้ ก็ขอนำรายการจากทุกท่านไปก่อนเนาะ ทั้งตางเฟซบุ๊กไลฟ์ แล้วก็ตางบ้านตางจอง วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ